달려가는 거야, 자유로를. 오메 이거 뭔 일이다. 내가 저 닭을 잡아갖고 내가 먹으러 해야지. 그러고 이제 운전을 해서 막 갔어. 그랬더니 이 닭이 얼마나 빠르던지 신냥 달려가. 120 속력 나도 닭이 또 더 빨리 150 나도 180 넣고 갔는데도 닭이 막 가버리는 거야. 그래가지고 이 사람이 열딱지가 나가지고 그 닭을 끝까지 지적을 해가지고 갔어. 그때 어느 꼬꾸닥꼬꾸닥한 집으로 막 들어가네, 닭이. 그래갖고 딱 가니까는 닭장이 겁나게 큰 게 막 있는 거야. 닭이 막 꼬꼬닥꼬꼬닥 이러고 있어. 그러니까 이 사람이 딱 내려가고, 아니 금방 우리 닭이 한 마리 들어갔는데 이 집 닭이요? 그렇게 주인이 예 우리 닭 맞아요 이런 거야. 그러면 이 닭 나한테 파시오. 그러니까 아니 그럼 얼마면 팔라고 해요? 10만원? 20만원? 30만원? 이은병원에 그러면 얼마면 팔라고 해요? 얼마면 팔라고 해? 100만원에 팔라고 해요? 그랬더니 이 사람이 뭐라고 하잖아. 98! 잡혀야 팔지.